បានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដាស់សូមអរគុណបាទពីរដ្ឋធានី Washington ខ្ញុំបាទជួនច័ន្ទបុត្រសូមជម្រាបសួរលោកអ្នកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃពុធ600ខែអាសត់ឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃទី11ខែតុលាគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញលោកអ្នកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅអ្នកវិភាគថាមានតែបកសង្គ្រោះជាតិទេដែលជាបកប្រឆាំងពិតប្រាកដខុសពីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដែលថាបើបកសង្គ្រោះជាតិត្រូវរលាយនឹងមានបកប្រឆាំងជាច្រើនទៀតរដ្ឋសភានឹងពិភាក្សាវិសោធនកម្មច្បាប់ចំនួន4តាមការស្នើសុំរបស់បកកាន់អំណាចដើម្បីយកកៅអីសភាបកប្រឆាំងក្រោយពេលត្រូវរំលាយអង្គការការពារអ្នកកសែតកោតទោសការធ្វើទុកបុកម្នេញទៅលើអ្នកកសែត The Cambodia Daily 2រូបលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសឲ្យពលរដ្ឋខ្មែរក្រោកឈរប្រឆាំងប្រទេសលោកសេរីដែលលោកថាមានបំណងបំផ្លាញសន្តិភាពរួមនឹងព័ត៌មានមួយចំនួនទៀតបាទជាបន្តទៅទៀតនេះខ្ញុំបាទជួនចិត្តបុត្រស៊ូមជួនព័ត៌មានពុស្ដាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសថាបើទោះបីជារំលាយគណៈបកប្រឆាំងមួយក្តីក៏នៅមានបកប្រឆាំង5ទៀតដែលកំពុងធ្វើសកម្មភាពនៅកម្ពុជារីឯអ្នកវិភាគវិញពួកគាត់យល់ឃើញថាអ្វីត្បិតតែមានបកប្រឆាំងផ្សេងក្តីក៏ប៉ុន្តែបកទៅនោះពុំមានកម្លាំងស្មើនឹងគណៈបកកាន់អំណាចឡើយសូមអញ្ជើញលោកនាងស្ដាប់សេចក្តីរាយការណ៍អំពីរឿងនេះរបស់លោកសេកបណ្ឌិតពីរដ្ឋធានី Washington លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅតែបន្តដាល់ហែកហួរនិងប្រមានពីការរំលាយគណៈបកសង្គ្រោះជាតិជាបន្តបន្ទាប់បើទោះជាមជ្ឈដ្ឋានជាតិនិងអន្តរជាតិរិះគន់និងថ្កោលទោសលើរដ្ឋាភិបាលលោកយ៉ាងណាក្តីថ្លែងនៅក្នុងពិធីសំណេះសំណាលជាមួយនឹងគណៈកម្មការនៅតាមបណ្ដោយផ្លូវវែងស្រេងក្នុងរាជធានីភ្នំពេញលោកហ៊ុនសែននិយាយមុនសេចក្តីសម្រេចរបស់តុលាការថាមិនយូរប៉ុន្មានទៀតឡើយការរំលាយគណៈបកប្រឆាំងដ៏ធំមួយនៅកម្ពុជាអាចនឹងកើតមានលោកបន្តថាបើទោះបីជាកំទេចគណៈបកប្រឆាំងមួយចោលក៏នៅមានបកប្រឆាំងជាច្រើនទៀតដែរគេនិយាយតែពីរឿងបញ្ហាអីពហុបកប៉ុន្តែសូមបញ្ជាក់បើរំលាយបកមួយបក5ទៀតចូលជំនួសបានតែគេថាពីបក2ឡើងបក6នៅក្នុងសភានេះវានឹងកើតនៅពេលមិនយូរប៉ុន្មាននៅពេលកមុខនេះប្រមាញ់មិនឃើញអាការឃើញសារព័ត៌មានចុះផ្សាយអំពីបញ្ហាការកែច្បាប់មួយចំនួនព្រោះក៏នៅកម្ពុជាមានបកនយោបាយរອບសឹកវាជាឋានសួគ៌លោកីនៃបកនយោបាយហើយវាក៏ជាឋានសួគ៌លោកីនៃអង្គការក្រៅរដ្ឋាភិបាលដែរការប្រមានបែបនេះធ្វើឡើងស្របពេលដែលចៅក្រមទទួលបញ្ជារបស់ក្រមប្រឹក្សាជំនុំជម្រះនៃតុលាការកំពូលលោកស្រីសានសកូឡាបានចេញដីការបង្គាប់ទៅប្រធានគណៈបកសង្គ្រោះជាតិឲ្យដាក់ឯកសារត្រៀមឆ្លើយតបទៅនឹងពាក្យបណ្ដឹងសុំរំលាយគណៈបកសង្គ្រោះជាតិក្នុងអំឡុងពេល20ថ្ងៃគិតចាប់ពីថ្ងៃទី9ខែតុលាបណ្ដឹងសុំរំលាយគណៈបកប្រឆាំងនេះត្រូវបានគណៈបកគ្មានសម្លេងនៅក្នុងរដ្ឋសភានិងស្និទ្ធជាមួយនឹងគណៈបកកាន់អំណាចបានប្តឹងទៅក្រសួងមហាផ្ទៃអ្នកវិភាគឯករាជ្យលោកបណ្ឌិតឡៅម៉ុងហៃមានប្រសាសន៍ថាជាការពិតនៅក្នុងសង្គមប្រជាធិបតេយ្យនៅពេលរំលាយគណៈបកប្រឆាំងមួយនៅមានគណៈបកប្រឆាំងជាច្រើនទៀតប៉ុន្តែអ្វីដែលគេអាចមើលឃើញថាមានភាពឆ្គាំឆ្គងនោះថាតើការរំលាយគណៈបកប្រឆាំងមួយនោះវាត្រឹមត្រូវតាមនីតិវិធីឬមានយុត្តិធម៌ដែរឬទេម្យ៉ាងទៀតបើមើលទៅលើគណៈបកប្រឆាំងផ្សេងទៀតនោះគឺបកមួយចំនួនមានកម្លាំងតិចគ្មានអ្នកគ្រប់គ្រងច្រើនហើយបកផ្សេងទៀតគ្រាន់តែជាបករណបគណៈបកកាន់អំណាចតែប៉ុណ្ណោះការចាត់បកាន់នេះវាត្រឹមត្រូវទីតាមនីតិវិធីច្បាប់ដែលមានយុត្តិធម៌ទេឬមួយក៏អាងចឹងទៅអាងទៅខ្លួនឯងនឹងគឺកាន់អំណាចហើយសាលាការជាឧបករណ៍របស់ខ្លួនបាទហើយចេះតែប្រើប្រាស់តែសាលាការដល់ការកាត់ក្តីទៅធ្វើដូចគឺអាចខ្លឹមសារនេះវាខុសនឹងប្រព័ន្ធសិទ្ធិវិជាទឹកដីសេរីទូបាក់និងកណ្ដាលនេះសេរ័តតែទៅទៀតទៅកាលពីថ្ងៃទី6ខែតុលាមេធាវីមួយក្រុមរបស់ក្រសួងមហាផ្ទៃចំនួន5នាក់បានដាក់បណ្ដឹងទៅតុលាការកំពូលសូមរំលាយគណៈបកសង្គ្រោះជាតិពីបទខុបខិតនិងបរទេសដើម្បីរំលាយរដ្ឋាភិបាលកម្ពុជាចាត់ទុកនឹងបញ្ហានេះអាស៊ីសេរីនៅមិនទាន់អាចសុំការឆ្លើយតបពីប្រធានក្រុមសមាជិកសភាគណៈបកសង្គ្រោះជាតិលោកសុនឆៃបាននៅឡើយទេនៅថ្ងៃទី11ខែតុលាក៏ប៉ុន្តែកាលពីថ្ងៃទី10ខែតុលាលោកសុនឆៃបានថ្លែងថាប្រសិនបើគណៈបកសង្គ្រោះជាតិត្រូវបានរំលាយមែននោះ
ពលរដ្ឋខ្មែរដែលត្រូវបានគេរំលោភបំពានដោយធ្វើឲ្យមានការបែកបាក់ជាតិ ទោះយ៉ាងណាក្តីលោកនៅតែសង្ឃឹមថាគណៈបកធំទាំងពីរនឹងរកច្រកចរចាដើម្បីដោះស្រាយបញ្ហាមិនចុះសម្រុងគ្នាដើម្បីផលប្រយោជន៍ជាតិនិងប្រជាជនជាធំចំណាត់ការដែលអត់បងអង្គដៃមកលើគណៈបកប្រឆាំងដ៏ធំមួយដែលមានជាង 55 អាសនៈនៅក្នុងរដ្ឋសភានិងមានអ្នកគ្រប់គ្រងរហូតជាង 3 លានអ្នកនៅគៀកជិតការបោះឆ្នោតជាតិចូលមកដល់យ៉ាងដូចនេះ ធ្វើឲ្យមជ្ឈដ្ឋានជាតិនិងអន្តរជាតិថ្កោលទោសរដ្ឋាភិបាលកម្ពុជាយ៉ាងខ្លាំងក្លាដែលបានធ្លាប់មានសហភាពអឺរ៉ុបបានចេញសេចក្តីថ្លែងការណ៍មួយកាលពីថ្ងៃទី 9 ខែតុលាដោយសម្ដែងក្តីព្រួយបារម្ភយ៉ាងខ្លាំងទៅនឹងការប៉ុនប៉ងរំលាយគណៈបកប្រឆាំងមួយនេះសេចក្តីថ្លែងការណ៍ដដែលលើកឡើងថាការព្យាយាមលុបបំបាត់គណៈបកប្រឆាំងមួយដែលទទួលបានសម្លេងគាំទ្រពីប្រជាពលរដ្ឋជាង 40% នៅក្នុងការបោះឆ្នោតឃុំ
ปัจจุบันนี้ประเทศกัมพูชาได้ประกาศอุปโภคบัญชีระบบกรมประชาจุ่มนุ่งบานสนาสมอภิบาลรัฐขมายกระรอกโชว์ประชังประเทศลูกเสรีนั่งทั่วไอปะปอดอลเซกได้ตุกจัดเลือดดำนาการบอชนาทเนเปลปัจจุบัน สหภาพยุโรปดาวมีนปฏิมาภัยประมัยเชี่ยสมาชิกนุบานสนาสมออยรัฐาภิบาลกัมพูชีปิจารณาลังเว้นเลือกการในนี้ขยมเซจบันเดตอาซีเสรีปีรัตนีวอชิงตันบัดลุนในนิงจิตีมิตรัยคณะกรรมการอาจารย์ไตรสเพียรหนึ่งบาลเกตประชุมมวยเชี่ยบนต้อนเลือกไงประวัติไอ้นี่ดำไปปิพิษาอัมพีวิสาตนาการฉบับบอชนาจำนวนบุญและสนาดาวกรมดำนางเรียกคณะปะการอำนาจจำนวนสายสบายรูป การสนับสนุนรูมีนวิสาทนาการฉบับสเดปิกาบอชนาจิรุตังดำนางเรียฉบับสเดปิกาบอชนาจิรุตังปรึกษาเพียฉบับสเดปิกาบอชนาจิรุรุกรมปรึกษาคุมสังกัดหนึ่งวิสาทนาการฉบับสเดปิกาบอชนาจิรุรุกรมปรึกษาเรียจิตินีแคดกรงสรกขัน วิสาทนกรรมฉบับสเดปิกาบอชนาทจิรุตังดำนางเรียหนึ่งเมียนกาไกลปลายหนึ่งบันไทยมีตราเมรอยสามสปรมใบสตูนได้แจ้งท่าขนงนิติการในรัฐสภีประสันบะเมียนคณะปะนโยบายนามุยประกาศและบองเจ้าอาสนะหรือเตรลุบชมวเจงปีบัญชีคณะปะนโยบายหรือเตรลุมเลียสรอบตามฉบับสเดปิคณะปะนโยบายบัญชีไปกระจุนหนึ่งดำนางเรียแจงอ้อในคณะปะนโยบายนุเลงเมียนสปุลพิบหนึ่งเลงเมียนกุลสมบัติต่อติดเตียดมีตราสามสปรมใบสตูนนุก็แจ้งเตียดท่าคณะกรรมการจิตรีบจอมกาบอชนาทเตรลฝึกกาใบใจ
ពីរបស់គណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានបានទាត់ចោលការលើកឡើងរបស់ប្រធានក្រុមដំណាងរាស្ត្របកប្រឆាំងលោកសុនឆៃដែលប្រាប់ក្រុមអ្នកសារព័ត៌មានពីម្សិលមិញថាគណៈបកប្រជាជនកម្ពុជាបានធានាជាមួយមន្ត្រីស្ថានទូតបរទេសដោយមិនរំលាយគណៈបកសង្គ្រោះជាតិចោលលោកសុកអេសានបញ្ជាក់ប្រាប់វិទ្យុបាយយ៉ាន់ដែលស្ថិតនៅក្នុងរដ្ឋាភិបាលថាគណៈបកប្រជាជនកម្ពុជាមានតែជំរុញឲ្យរំលាយគណៈបកប្រឆាំងចោលតែប៉ុណ្ណោះ ខ្ញុំក៏នឹងពិចារណាឡើងវិញថាសម្ដីឯកឧត្តមសុនឆៃយកចេកាមកនេះគាត់និយាយម្ដងស្រីម្ដងស្ដាំអញ្ចឹងណាអានេះក៏នឹងនិយាយមកដើម្បីដាក់កំហុសមកលើក្រៅបកប្រជាជនមិនអាចទទួលយកបានគាត់ចូលចិត្តតែអញ្ចឹងនិយាយយកចំណុចខ្លាំងខ្លួនឯងដាក់កំហុសលើអ្នកដទៃអានឹងមិនអាចទទួលបានទេ លោកសុនឆៃកាលពីព្រឹកថ្ងៃទី10តុលាបានប្រាប់ក្រុមអ្នកសារព័ត៌មានថាមន្ត្រីស្ថានទូតបនអីដឹងថាគណៈបកប្រជាជនកម្ពុជាបានធានាជាមួយស្ថានទូតបរទេសថានឹងមិនរំលាយគណៈបកប្រឆាំងនោះទេទន្ទឹមនឹងការមិនរំលាយនេះលោកសុនឆៃប្រាប់ថាគណៈបកប្រឆាំងកំពុងព្យាយាមចរចាដើម្បីបន្ថយកម្ដៅនយោបាយនៅកម្ពុជាជាមួយនឹងគណៈបកកាន់អំណាចអ្នកវិភាគនិងអ្នកនយោបាយព្រួយបារម្ភថាក្រោយមានការរំលាយបកប្រឆាំងនៅកម្ពុជា ពលរដ្ឋខ្មែរនឹងបែកបាក់ហើយរាជខ្មែរនឹងមិនសុខចិត្តទេ
ខណៈដែលកម្ពុជាអាចនឹងប្រឈមការបដិជំនួយនិងការដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចពីអន្តរជាតិបើទោះជាបែបនេះក្តីអ្នកនយោបាយខាងគណៈបកកណ្ដាលអំណាចវិញហាក់មិនសូវខ្វល់នឹងការផ្គឿនការគម្រាមនេះទេហើយមានគម្រោងយកដំណែងទាំងអស់របស់បកប្រឆាំងទៅបែងចែកឲ្យគណៈបកផ្សេងទៀតដែលពលរដ្ឋខ្មែរមិនពេញចិត្តតាមរយៈការធ្វើវិសោធនកម្មច្បាប់មួយចំនួន បាទលោកនាងពេលនេះកំពុងតែស្ដាប់វិទ្យុអាស៊ីសេរីផ្សាយចេញពីរដ្ឋធានីវ៉ាស៊ីនតោននៃសហរដ្ឋអាមេរិកនៅគ្រាដែលការបោះឆ្នោតជាតិឆ្នាំ2013ខិតជិតចូលមកដល់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនមេដឹកនាំខ្មែរដែលកាន់អំណាចជាង30ឆ្នាំទៅហើយនេះប្រកាសឲ្យពលរដ្ឋខ្មែរទាំងអស់ក្រោកឈរឡើងប្រឆាំងប្រទេសលោកសេរីទាំងឡាយណាដែលលោកថាមានបំណងបំផ្លាញសន្តិភាពនិងជ្រៀតជ្រែកចូលកិច្ចការផ្ទៃក្នុងរបស់កម្
ខ្លួនក្នុងកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីនិងកំពុងធ្វើរដ្ឋប្រហារធម្មនុញ្ញរបស់ប្រទេសខណៈក្រុមបកកាន់អំណាចកំពុងហែកបកប្រឆាំងជាជំរាបជំរាបចេញពីឆាកនយោបាយពីរដ្ឋធានីវ៉ាស៊ីនតោនលោកតាំងសារដារាយការណ៍អំពីរឿងនេះ លោកហ៊ុនសែននៅថ្ងៃពុធទី11ខែតុលានេះជំរុញឲ្យពលរដ្ឋខ្មែរទាំងអស់ក្រោកឈរការពារសន្តិភាពនិងការអភិវឌ្ឍរបស់ប្រទេសជាតិពីការជ្រៀតជ្រែករបស់ប្រទេសមហាអំណាចនយោបាយរដ្ឋមន្ត្រីដែលក្រាញអំណាចយូរឆ្នាំជាងគេក្នុងតំបន់អាស៊ីរូបនេះអះអាងថាពួកក្រុមប្រទេសមហាអំណាចបានទម្លាក់គ្រាប់បែកមកលើកម្ពុជានិងបានរំលោភអធិបតេយ្យភាពរបស់កម្ពុជាធ្ងន់ធ្ងរហើយនៅពេលនេះពួកគេនៅតែបន្តជ្រៀតជ្រែកកិច្ច
เวียคือจีรังอายุติธรรมตาในโลกนี้เมียนสตัมดาประมาณเท่าเนี่ยเมียนลัดตะเพียบดาวเคลื่อนเพียบใบบาบังสำหรับกีไอเนี่ยประเทศไกลก็โตใต้เมียนลัดตะเพียบตรมตะกาเพียกลูอาณาวัตชุบับประวัติประเทศดาวใบจีเนียนในซ่อนตะเพียบสเตย์ตะเพียบสำหรับการรู้เรียนประวัติจุดตาเยื่อเมียนซึกได้หรือที่หรือก่อเมียนซึกแต่ละตัวสำหรับกูเนี่ยหายซึกประวัติผูกเกี่ยวมันเมียน ยังเชื่อมเขมรอาวุธสำหรับปลายโลกที่ย้อมความเปรี้ยวเนื้อจากพวกปิจิบรับแต่บ่อยกราบโชว์แล้วร่วมเครียดดาบใบกาเพื่อสั้นติเพียบรับบ่อปฏิสั้นติเพียบนุ่งหายได้แต่เนื้อดาวกาอภิวัตสำหรับยืนเติร์กในอนาคตกาประกาศระบอบโลกคนแสนทวีหลังเนื้อเครียดได้โลกจกจูบจมูกกรรมกรรองจะประมาณเชียงปีมาเนี่ยเมื่อปีรองจะกัดเดย์จำนวนดับมวยเนื้อตามบันไดเพลเวนสเร็งขนมคันโปแสนใจ ริจทนิพนมปุ่งโบฮาซาริกนระบาดโลกคนแสนตะเลอสหรัฐอเมริกาบันทวีหลังเชื่อมต่อมันต้อมนึกเครียดได้โลกกำปองบ่จำเฮียนดอกเชื้อตะโรคปฏิจันนึ่งปฏิรูซีหายพิจิมดอกล้วนเจงปีปฏิโลกเสร็จแนวไปเพียไอเกเรโลบันเดลังมงไฮเมประสาทาการประกาศระบาดโลกคนแสนมันเอาสหรัฐอเมริกาเชื่อใจเกี่ยวกับปฏิขนมระบาดกัมพูชีในปีนี้คือโดยเครียดตั้งการประกาศระบาดกรมขมายกระห้องได้เตรียมเตรียมมันเอาองค์การสหประชาชาติเชื่อใจอธิปไตยเพียบระบาดล้วนการปีอมรงชนะมาป้อนประมุ่ย
ที่เนี่ยเรื่องกลุ่มหายใจปฏิกิริยาเชื้อเนี่ยเรื่องกลุ่มได้มาจากที่การเวียไปหาหรือก็การเชื้อหรือการจับประกันจากลูกไก่โจ้ตอนนั้นก็ชาวที่เรื่องการลูกไก่โจ้นี่จำนวนกว่ากระห้องก็จะได้เรียนสิ่งนี้บ้านได้สเปย์จิตรกาพร้อมได้องค์การสัตว์เชื้อถ้ากลุ่มลูกไก่โจ้กับการเป็นกรงระบบปฏิกิริยาเชื้อในเปลือกได้เกี่ยวกับการเชื้อในเปลือกเนื้อกับสัตว์หรือการลูกศิษย์ลูกคนก็ในที่การเชื้อ ลูกบันเดตลางมงไฮบรรโตทาสหรัฐอเมริกาโดยเจียสหกรมเอรุปพวกเกจีประเทศได้โจรวมโจหะทะเลค้าหรือกิจพรมเพรียงสันติเพียบติกรองปารีโดยใช้พวกเกมินสุดคลอมเมอร์ดำเนินการกับรูปสิทธิมนุษย์เนื่องการอนุวัตโกลกาประชาธิปไตยในกัมพูชี ตัวจียังนากระดอยลูกนายกรัฐมนตรีฮุนเซนอ้างถ้ากิจพรมเพรียงสันติเพียบติกรองปารีบันสลับบัดบังปิชาในโยบายในกัมพูชีตะหอย ลบบรรทอนทางกู้บำนองนามวยขนงกาซาหรือกิจปรองเปลี่ยนนี้คือกรณ์ใจจิกาสรมัยสรมัยปนอมาเผยใบตัวละปีฟอนดาบผลจิตมาดาวเฮาได้จิกคู่เลิกตีมาเผยประมวยในกิจปรองเปลี่ยนที่กรองปันได้เยอะบ้านอนาวัตหายเทียบซ้ำจากเวียบ้านประโมพร้อมหมอกน้องรัฐทำเรื่องในบริเวณนาจักกัมพูชีเฮาสมกงสมัยสมัยท้าก็ประชุมสันนิษฐานอันตรายจิต ปารีลาวยุโรปสันนิษฐานอันตรายจิตปารี
ตัวเชียงนากระดอยสมาชิกสภาระบบสหรัฐอเมริกปีคางคณะปะประเทศธรรมไต ตัวเชียงนากระดอยสมาชิกสภาระบบสหรัฐอเมริกปีคางคณะปะประเทศธรรมไต้ลูกอเลนเลเวนทอลบันปรับอาซิสไรกาปีสัปดาห์กันลองเตอร์ถ้าเมียนไต้ไก่โปร่งเปลี่ยนสถานเพียบในกรงปารีสปนอเต้ได้จีจอนากาจำใบอารบสหรัฐอเมริกดับใบดอสไรบีบัตในกัมพูชีนุในขณะกาบอชนาวจีชนำปีปอนดับประมัยขัดจิตโจมดอล ลูกหุ่นแซนบานบังการกาทัวตกบกมันนิ่งองการรบอเมริกมวยจำนวนบัดบันไดสอบสายเชียงสามสับสถาบันเจ้ารัฐทาพิบาลอเมริกฐานเลือกปีกร้อยกำรงทัวปะรบวัดปัวจับเมดังงอมคณะปะสังครูจิตดับปุ่นตะเนกี้ให้กำเริ่มรมเลียปะกาเจ้าประกันนิตรบานสถานตูดอเมริกในกัมพูชีปะได้สายท่าเหมือนแมนจิกาปิดการปิดไทยตีประมวยไข่ตัวลายชนำปีปอนดับปัมปีรัฐทาพิบาลกัมพูชีบันดับบันดังเพลย์ฉบับดับใบส้มรมเลียคณะปะสังครูจิต บุญไทยกล่าวหมกดำนางเรียรบกนักปะประชิดจนกัมพูชีบ้านเป็นจุนสกฤษณาฉบับจำนวนบุญเตือนคณะกรรมการอาจารย์ไตรรบสเพียดดับใบสนาส่งทัวร์วิสาตนกรรมขนงกาเฉาะยกอาสนะรบกนักปะได้เตรียมตุลาการหลงเลี้ยตัวใจเอาคณะปะเสียงเทียดได้ขมิ้นสำเร็จในขนงสเพียนุกรมเนี่ยครองเมืองกาบชนาวจัดตุกประเทศนาการจงกรอยรบหลกหุ่นแสนท่าจิกาพลอนสำเร็จชนาวปีประชีพรอดแต่งกำราวเนื่องท่าจิกาทัวร์รอดทอมมนุษย์รบประเทศ องค์การอันตรายเชิดทมทมโดยเจ้าองค์การคลอมเมอร์ปิพบโลกโลบอลวินเนสองค์การคลอมเมอร์สถิตมนุษย์อันตรายเชิด Human Rights Watch อ้างโดยคเนธาโปรเจกต์ทบไตในกัมพูชีกำปองถัดขนงจำนวนฮันิพย์ได้น้อมเอาเมียนกรุธนะสำหรับการดึกน้อมกัมพูชีให้กำปองปลายคลายประเทศนี้เอาคลายตัวเชียประเทศได้ประกันระบอบประชาการได้ปิพบโลกมันอาจอับอ้าวอ่อยบานจะเป็นเสียจำนวนการจงกร้อยได้จังรมเลียคณะปะประชังแต่มาดอง การปิดดามไข่ตัวละกรมสมาชิกเพื่อสิพีรบสหรัฐอเมริกดอมมิทอติปุลบรรจัดตุกเวทนาการดอดตามตั้งจงกร้อยรบหลกหุ่นแสนท่าหนึ่งน้อมอ่อยป้าตะกิดดอดดำนาการบอชนาทเนเปคขมุกเจียงนิตเตียตปุกเกกับบ้านจมรุ่ยเอารัฐทับิบาสหรัฐอเมริกดัดต้อนกรรมเศรษฐกิจเงินบ่งเกาะตรอบสมบัติรบกรมมันตรายจวนขปัวรบรัฐทับิบาลกัมพูชีได้เมียนในกลางประเทศประสันบารัฐทับิบาลหลกหุ่นแสนเนื้อใต้เหมือนพร้อมเป็นจับวิบัติสถานการณ์นโยบายจงกร้อยนี้ขยมตั้งสารด
ដែលអ្នកខ្លួមមើលការបោះឆ្នោតនិងអ្នកវិភាគលើកឡើងថាបើទោះបីជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែននេះដែរអ្នកខ្លួមមើលការបោះឆ្នោតនិងអ្នកវិភាគលើកឡើងថាបើទោះបីជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអាចសម្រេចមហិច្ឆតារំលាយគណៈបកប្រឆាំងបានក៏ដោយចុះក៏លោកហ៊ុនសែនមិនអាចស្ដារប្រជាប្រិយភាពរបស់បកកណ្ដាលអំណាចមកវិញនោះបានទេព្រោះថាគណៈបកប្រជាជនកម្ពុជារបស់លោកហ៊ុនសែនមានរឿងអាស្រូវក្នុងការដឹកនាំរាប់មិ
ៅទៀតពីរដ្ឋធានី Washington ទីនហ្សាការីយ៉ាមានសេចក្តីរាយការណ៍អំពីរឿងនេះអ្នកជំនាញខាងវិទ្យាសាស្ត្រនយោបាយលោកអែមសវណ្ណរាមានប្រសាសន៍ថាប្រជាពលរដ្ឋរាប់លាននាក់បានផ្ញើវាសនាលើគណៈបកសង្គ្រោះជាតិតាមរយៈការបោះឆ្នោតទោះបីជាគណៈបកនេះត្រូវបានតុលាការរំលាយក្តីក៏គណៈបកកាន់អំណាចនៅតែមិនអាចទាញយកអ្នកគាំទ្រមកវិញបានដែរគណៈបកកាន់អំណាចយកមកពិសោធនកម្មច្បាប់ដើម្បីចែករំលែកឬក៏រំលាយគណៈបកសង្គ្រោះជាតិនេះដើម្បីយកអាសនៈនោះខ្ញុំគិតថាធ្វើឲ្យប្រជាពលរដ្ឋអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិកន្លងមកហើយគាត់មានទស្សនៈចង់គ្រប់គ្រងគណៈបកកណ្ដាលវិញក៏គាត់លែងមានអារម្មណ៍ប្រែប្រួលដែរគាត់ត្រូវតែរក្សាលំនឹងគាត់នឹងក្នុងការគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិបន្តទៀតហើយដោយសារតែឆន្ទៈរបស់គាត់ការសម្រេចចិត្តរបស់គាត់ត្រូវបានប្រែប្រួលដោយគណៈបកកណ្ដាលរៀបចំវិសោធនកម្មច្បាប់នេះហើយនេះគឺវាខុសពីគំនិតដើមនៃគណៈបកសង្គ្រោះជាតិដែលមានអាសនៈនៅក្នុងសភាហើយករណីនេះការវិសោធនកម្មច្បាប់ខ្ញុំគិតថាវាមកគោបញ្ហាវាអាចជំរុញឲ្យពលរដ្ឋគិតទស្សនៈពីផ្សេងគ្នាវាអាចឲ្យភាពស្រស់ស្រួលគ្នារវាងពលរដ្ឋខ្មែរហ្នឹងវាអត់នៅក្នុងផ្លូវតែមួយវាអាចចេញជាផ្លូវពីរទៅមួយតាមបបឆាំងឬតាមបកកណ្ដាលអាចបាទការលើកឡើងបែបនេះនៅក្រៅពេលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនដើរតួជាតុលាការហើយប្រកាសម្ដងហើយម្ដងទៀតនៅថ្ងៃទី11តុលាថាគណៈបកសង្គ្រោះជាតិនឹងត្រូវកំទេចឆាប់ឆាប់នេះលោកបញ្ជាក់ថាការរំលាយគណៈបកប្រឆាំងមួយចោលគ្មានបញ្ហាអ្វីទេគឺនៅមានគណៈបកជាច្រើនទៀតសម្រាប់ធ្វើជាដៃគូរបស់លោកនៅក្នុងសភាការប៉ុនប៉ងរំលាយគណៈបកប្រឆាំងនិងការក្រុងធ្វើវិសោធនកម្មច្បាប់ចំនួន4ដល់គណៈបកប្រជាជនកម្ពុជាបានផ្ញើទៅគណៈកម្មាធិការអចិន្ត្រៃយ៍នៃរដ្ឋសភារួមមានច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសតាំងប្រធានសភាច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាក្រីធនីខេត្តក្រុងនិងច្បាប់ស្ដីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ដែលខ្លឹមសារនៃការសុំធ្វើវិសោធនកម្មច្បាប់ទាំង4នេះ
คือดำเนินยกอาสนะอรบคณะปะดาลไตรตุลาการรุมเลี้ยโดยใช้อาคณะปะเซ็งเซ็งตามรัฐมนตรีสัมมาณุกระบาดในฉบับปัญญุลธาจิกาเมืองนี้จวนชลีประเกียบปวดเนื่องจีตึงเบอร์ประหารถะธรรมนุนแต่งในฉบับหนึ่งในใบเพื่อเลือกลางโดยคณิธาโลหุนแสนเป็นกู้สันสลาในมณฑลบอชนาทให้ประกาศมาดองให้มาดองเตี้ยอัมพีกาปอนปองรุมเลี้ยคณะปะประชังแบบนี้ลงในยุโรปมันไตร กู้แต่ปลายวิธีสหัสปลดล็อกดอมมันไตรเคิลโคยในกรามกอบระบอบคล้วนดังทั่วไอปรัสเตอร์ตายเป็นนกอเมื่อเคยท่าอาสกรรมปกระลุยบังก้อการลำบากดอนปริเกียปรัสขนมกาบอมปลายวิสัยสาธารณะนึ่งอัญญาโทมิสมาตะเก็งมวยจำนวนทเวบาปรัสบันดังปริเกียปรัสจังปิลในฐานดับไม่กาเปียพอปริยายอาจิจนุปัญหาแต่งอ่อนนี้โลนิยุโรมันไตรกู้แต่ทเวโดยดันโลกบานมันเกีย ดังใดนกรุปนิยกรรมโลกีสภาระดาวสไลด์เรื่องลูกในทะเลในขัดต่อต้องจะมวยกรมพลก็กองสุเกอร์บอกโลกอ่องยาลียงพัดกาไปเปิดทำไมในประสาเชียงปีประธานในมินเรื่องอายุได้ทอจิจารันเตี้ยได้ชี้ดำไรกาเป็ดประกอบระบอบปริเกียบรอดมนตรีฉบับหนึ่งองค์ในองค์การคอมเฟลโลกยิงสุธิรามินประสาทาโลกมินกาสอกสไลด์ดังลูกในยุโรปมนตรีจังทเวอไว้มวยให้บานทเวกากายปลายฉบับตามกร้อยดังลูกหายตรงเบอร์ในทาจิกากับกบาลดำไรหมดบอบชิดไตใส่ปุ๊บปะหายจิตไตใส่ปุ๊บปะมินไรท้าไปชี
ជាយាមផ្លាស់ប្តូរមេដឹកនាំគណៈបកនេះម្ដងហើយម្ដងទៀតតាមរយៈការធ្វើច្បាប់ដើម្បីឲ្យផ្លាស់ប្តូរវិសាស្ត្រនកម្មច្បាប់ស្ដីពីគណៈបកនយោបាយដែលចែងពីទុនដិតមិនអាចធ្វើជាប្រធានបកបានក៏ជាការប្រយុទ្ធប្រដាមរបស់លោកហ៊ុនសែនដែរដើម្បីកម្ចាត់លោកសំរងស៊ីចេញពីបកក៏ប៉ុន្តែឥឡូវនេះនៅពេលលោកហ៊ុនសែនដឹងថាទោះជាដូរមេបកក៏ដោយក៏បកនេះនៅតែរឹងមាំដដែលនោះ តាមមើលទៅលោកហ៊ុនសែនហាក់គ្មានជំរឿសអ្វីក្រៅពីនេះដើម្បីរំលាយគណៈបកប្រឆាំងចោលនោះទេដើម្បីការពារអំណាចរបស់ខ្លួនទៅមុខទៀតនៅឆ្នាំ2018បញ្ហានេះនៅវិភាគអះអាងថាប្រជាពលរដ្ឋបច្ចុប្បន្នទោះបីជាឃើញពួកគាត់នៅរាជសារភាពស្ងប់ស្ងាត់ក្តីក៏ប្រជាពលរដ្ឋមិនល្ងង់ទៀតឡើយព្រោះថាលទ្ធផលរបស់ឆ្នាំក្រមសាគមសង្កាត់ជាឧទាហរណ៍ស្រាប់ខ្ញុំទីនសាការីយ៉ាពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទលោកនៅនឹងជាទីមេត្រីផែនការរំលាយគណៈបកសង្គ្រោះជាតិរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាន់តែលេចចេញជារូបរាងខ្លាំងណាស់ហើយបន្ទាប់ពីលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសថាប្រសិនបើរំលាយគណៈបកសង្គ្រោះជាតិចោលអាចនឹងមានគណៈបកប្រាំដទៃទៀតកើតឡើងនៅក្នុងរដ្ឋសភាជាតិបើក្រៅពីនោះស្អែកនេះរដ្ឋសភានឹងបើកកិច្ចប្រជុំដើម្បីពិនិត្យមើលសំណើធ្វើវិសោធនកម្មច្បាប់ចំនួន4ហើយក្នុងចំណោមមាត្រា1នោះគ
ដែលចែងថារំនៅពេលដែលមានគណៈបកអនាមួយរំលាយចោលអាចនឹងយកអាសនៈរបស់គណៈបកដែលត្រូវគេរំលាយចោលនោះបែងចែកទៅឲ្យគណៈបកផ្សេងៗមួយចំនួនទៀតនៅពេលនេះខ្ញុំបាទសូមភ្ជាប់ខ្សែទូរស័ព្ទទៅលោកអេងឆៃអៀងដែលជាអនុប្រធានគណៈបកសង្គ្រោះជាតិដើម្បីចង់ដឹងប្រតិកម្មរបស់លោកបន្ថែមទៀតជុំវិញព្រឹត្តិការណ៍ចុងក្រោយនេះខ្ញុំបាទសូមជម្រាបសួរអាដាមអេងឆៃអៀងបាទ បាទជាសួរលោកជនបទបាទលោកបាទតាមដានជាភ័យគឺថាថ្ងៃនេះគឺថាម៉ាសិលមិញយើងឮអាដាមសុនឆៃប្រកាសប្រាប់នយោបាយដើមមានថាស្ថានទូតនានានៅក្រុងភ្នំពេញនឹងបានប្រាប់ថាគណៈបកប្រជាជនកម្ពុជាបាននិយាយជាមួយស្ថានទូតទាំងអស់នឹងថានឹងមិនមានរំលាយគណៈបកសង្គ្រោះជាតិទេហើយក៏ប៉ុន្តែថ្ងៃនេះយើងឮអ្នកនាំពាក្យរបស់គណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានថាវាអត់មានរឿងនឹងទេគណៈបកប្រជា
ในการรุมเลียขณะปะสงครูจีดนั้นการแต่ลึกใจในรูปเรียงฉบับกันไล่หายหายยื่นกบาลแต่ใจคณีปีมาเซลมิงได้คางคณะปะสงครูจีดก็เตลเก็บบ้านกระทรวงมหาดไทยประจุลิขิตโยตาเอาให้ทำเรียนเปิลมาเผยไงดำใบเรียบจอมไอกระซากาตีกลุ่นดิฉันให้อาจมาเผยไงตีหรืออย่างยูนั้นอาจตีดอลตีบรรจบในคณะปะสงครูจีดไทยตาดำเอ็นใจเอียงเรียนประกันบัตรนาได้จมพูเรื่องราวจงกราวนี้บัด บ่าจะพูดยืนกรมดักนองกระนาปะสุชีตยืนมันได้ควักควายหรือกาเกลมเลียกระนาปะหรือมรดีดีโดยเฉพาะไปเจ็ดจูงสมัยนี้เอาไปได้ยืนควักควายคือสกตุกคือจีพีกรณ์ในระบบจีบรอดในปีได้เกลมเลียกระนาปะสุชีตนุ๊กคือพอปะปวดทนทนนึงคือพอไปยาวเจี๊ยบพอไปเจี๊ยบนึงไปจีบรถไม้แต่มูลตีให้มวยเป็นเจี๊ยบกาได้มีกลุ่มรุ่งทำเลียให้ แต่ไปโยกไอ้ระบบกระดาษบางรสชาติแต่ใจเนียนนึงวิ่งกันแต่ถั่วทุนทัวแทนเตี๋ยปลอดในกระดาษพลอนปีชันเตะระบบเจี๊ยบรอดหายกันนาพลอนชันเตะระบบเจี๊ยบรอดหายปีเจี๊ยบรอดลูกอสุกจัดที่บัตรจิโรสุกจัดที่หายกันนาไปเจี๊ยบรอดลูกอสุกจัดหายหักกุ้มอันกระเจี๊ยบกิโชนในมือไปเจี๊ยบรอดหายเกมเหมือนโชจมวยเนี่ยแต่พลอนหลับในพลอนไอ้บอกกี้ดีโดยฉะนั้นวิ่งปัญหา วิบัติในปฏิกรรมเชื้อเป็นการแต่ทนโง่หายการวิบัติทนโง่นึงคือเกราะนั่งวิเชียร์แต่ลืมเนี่ยรุมเรียนไปได้บาดหายวิปัตยีปวดสักตายวิเชียร์ตัดดอลปฏิบัติมาของใดบาด บาดอดัมเอเชียเองมีภาษาไทยปัจเจียปรัดอดสกจิตเตสักกุมอันตรายชีดเหมือนสกจิตเตเอ็กชมจังสู่สำนวนแต่งปีนั่งเป็นจักรดามตีมวยบาดปัจเจียปรัดอดสกจิตเตตาปัจเจียปรัดลูกปั๊มมาลเมื่อตาปัจเจียปรัดเบอร์เหมือนสกจิตเตตากวาดไอเงือต่อตั้งวิ่งเต้นในปีได้ขณะปะสงครูชีดอดบินช่วยดักนอมปุกกวาดช่วยขี่กำลังบกวาดในตากวาดไอหินเงือต่อตั้งได้กลุ่นไอเต้หรือมวยกวาดอดสกจิตให้กวาดเฟือแบบนาทีบตามการวิพีบอลลู เขี่ยมยกให้ท่าบดดาวตระหนักการนึงคือท่าบาดจิบุกวัดมันในสกีนเต้ให้สักหน่อยกระดาษสกุลชีตก็มันในสกีนได้คือยื่นเตยแต่มีแผ่นกาจิตรสาไว้มวยจับรั้วจับปวดท่านอภิบตระหนักการนึงไงบาดในปีนั้นก็ค้างดำนางรีหรือมวยกับตัวมันตรีจอนผู้กระดาษสกุลชีตเหม็นสกจัดอากีรบลีให้ในสกีนเต้จังบินในท่าไอ้หนึ่งคือบาด เชื่อโยมเวียเข้ามาจังเข้ามันจังปัจเจกบาลอะไรนั่นเองปัจจัยการหาเชื่อแบบนี้ยืนกระตุ้งโปเวียธรรมดาที่กระนั้นตักโจราจะมองหายคือมนุษย์เกิดแต่เวบวายบาดหายในท้องสถานที่แบบนั้นคือเวียมันต่างกิจไอเดียนั่นนะนี่มันไม่ได้ไปจำยืนในกิจการแบบนี้ก็ได้ยืนกระตุ้งโปมนุษย์เป็นมนุษย์ที่อัตคิดเต้มนุษย์ที่อัตคิดมนุษย์จะสลับดาวิสปัญญาเนี้ย ดาวชันเตอร์บอกลุ่นปัญหาอันนี้คือเกมเอาสำหรับยืนยังยืนมันอายเอาเนี่ยในสำหรับยืนนึงโชว์เอาเกมสำหรับยืนนึงวิญญาณสุรุปไปได้หายเข้มคิดจะท่านนึงสมบูรณ์ไปชีพรักขมายกันละนกโกนึงแต่บานบอชนาวเอาขณะปัจจุบันโกลุกมันสมจัดได้ปัญหาหนึ่งหายอันตรายเกิดเมื่อเคยเรื่องนึงถ้าเกิดเกมมันเป็นดาวิมันเป็นดาวิเอาเหมือนลูก เอาไม่ได้มาประกาศเสือไว้ตามไปเช็คแต่นำเอาพฤติกรรมเชียร์เล็กโจเด็กนงอาติตากาดอกขมายเงินวินาทีบัด บ่าเขียนสังเกตเมื่อคืนมันตรีคณะพระสงฆ์ครูเชียร์แต่เลยหายลูกนิยรันตรีฮุนแซนทำเมย์ดังนอนประดิษฐ์กาให้ดิจิฮีนจิงมุ่นไม่แน่ดำนี่จะเรื่องธรรมนาเต้ตามปิดนึงหลับเปียประชานึงคือจึงมันประประยุทธ์การนั้นปฏิมุ่ยได้กาบบัตรสตรีพีบให้มีการบลูปสิบมโน อันนั้นเกี่ยวกับการจินตนาการไปกาให้บาดวีมันอาจวีมันอาชาเนี่ยทำอาชาเนี่ยแต่ไรเนี่ยไปเจอแต่ไปเรื่องบ้านได้เบื่อกันนะระบบมวยคือเคยจะเป็นรุ่มเนี่ยเผื่อไว้ตามแต่เจ็บตามแต่ไปเจ็บนึงวีมันเป็นการเจนปีหาทาปีตามผมนองระบบไปเจ็บรอดนึงอันนั้นเกี่ยวกับการทำไปกาให้บาดแต่เนี่ยคลาสติกขังกันนะเกี่ยวกับจะได้ขังเกี่ยนะ
บ่าบันเทิงไปใกล้จีนเตอร์ตัวสกัดรุ่นยิ่งได้บ่าจำนวนที่ปีเดียดอมีนภาษาเมืองไทยบัตรเซนจีเมียนการุ่มลีกันนะปะสังกูรูจีเมียนตีมวยไปเชียร์พอร์ตอัดสกัดตีปีสะกุมอันตรายจีดอัดสกัดกับปัญญายางนากระดอยโจทไงนี่ลูกนิยรอันตรีฮุนไซน์เนื้อเพลเวงเซนเนื้อเปิดจูบการมะกอบประมาณจีปีเมินเนี่ยนึงลูกบ้านนิยธรรมเหมือนดังจีไก่โปร่งเปลี่ยนสันติพิบกรงปารีขมเอาเยอะไอ้ดิสเปิดภาษาระบาลูกนิยรอันตรีฮุนไซน์เหมือนดังทำเมียนกาก็ไป
สูเวียดในนามเอาก็ไปจูเมนาบ้านเพื่อกีมวยในขนมจำนำเพื่อกีตั้งประมาณแบบกัมพูชีนั่งมีเพื่อกีขมายกับหอมไอ้กระดอมนั่งตะกวักขมายขมายกับหอมเอาเคยไปจูเมนาบ้านได้ตาดอมเองชายเอียงมีประกันแบบนาได้จุดปวดท่าเกิดโปร่งเปลี่ยนสันติภาพกรงปารีนั่งเวชิขมอยทหารนุ่ดได้ภาษาระบาดลุงยุรามเรย์ฮุนไซมีภาษาตรงไม่นิบัติวิมีนเพื่อที่หักเล็กใช้ฟ้าวิบานบัดบังเต๋อไม่เห็นปนแต่อัจฉริย์คลำซาในเกิดโปร่งเปลี่ยนที่กรงปารีนั่งวิอัศลับดีวิเนื้อแต่มีดำไล่เยสกอลโบยืมมันอาจจะปัดในใส่ทั้งในซาบัดเพื่อกินนี่บัดเพื่อกินนุปัญญาอาจดำไล่คลำซาในเกตปรเปลียนหนึ่งบัดนึงอันนึงคือยืนกึศหรือสิทธิ์ตะโดยจัดในโดยการเนื้อเฟอร์รัฐธรรมนูญยื่นหรือรัฐธรรมนูญยื่นเนื้อเด็ดเฟอร์บุญบุญนึกสลับบัดให้โดยใช้รัฐธรรมนูญเตรียมสลับอันนึงเนื้อยีนึงคือดียีดับใบอ่างในโคลนไออาจมีกบาลไมโครในยีมันไอแจ้งสิ่งยีบานั่นปัญญาเบยืนในยีเจยึดติดยินยีจะมวยเนี่ยเด็กยีโยดังใครฉบับใครจะลบไปนึงคือทามันไปใช่ไหมนึงคือยีแบบนึงคือทาคือจอบแต่ร้องบาดอย่างไรบาดตัวยืนนึงเบียบผมอ่ะได้ยืนมีนมีดังนอนแบบนึงนึงบาดบาดเรื่องมวยที่ได้ดอมเหนือยืนครอบลือมัดดองท่านเจ๊มัดดองท่านเจ้าปีมนตรีระบักคณะปะสงครูชีตเตะตรงแต่เนืองกายโจลประจุมสเปียร์ไซนี่มัดดองยืนลือท่าคณะปะสงครูชีตโจลประจุมมัดดองเตี๋ยท่ามันโจลประจุมมาเลยขนมเนียมโลกเจียนุปเทียนคณะปะสงครูชีตให้ประมาณมองนี่เตี๋ยท่าแต่ลืมลางนี่แต่ตรบานกันประจุมนั่งสเปียร์ตาตำนางรีระบักคณะปะสงครูชีตได้เนื้อซาซอต่างประมาณเดือนพนมเป็นยังโจลหรือมันโจลบาดคือยืนอัดโจตีปล่อยคณะกรรมการเชิญไตรคณะปะปาสประดุจหายปีมุนทานเนี่ยละโจนึงอันนึงคือจีมเตะบกกลพลาตีปนใจจงกราวนึงคณะกรรมการเชิญไตรบกคณะปะสุจิตบานสบายท่ายืนอัดเตยโจประชุมในขนมรสเพียตีบาดปล่อยยืนมันอายตึงกุ้ยฟื้นกิจการลงสถานเพียมวยเดมิกากระปรีกมหงรอเมาเราไงหายมีระบายยืนเตรกิจดักปฏิบัติกี้ให้กระดับยืนเตรกิจดังเตยตลากาปูดับเบิลบลีดดิฉันยืนกับเมียนไฮทอลไอตึงกุยในตรงสันเพียบทัดในตรงสันเพียบเทือกาตรงสันเพียบไรตรงสันเพียบมีการเกิดความไฟแบบนี้บ้างบัดบัดเส้นจีเมียนการรวมเลี้ยกระนาปะสังครูจิตแมนแอดดัมเองใช้เอียงบานนิเยออมบันเมนิไฮทามมุนตรีระบบกระนาปะสังครูจิตเนื้อเปลได้เกี่ยมสำลับยืงให้คุณมันแมนสกัดเนื้อเสียมเกี่ยสำลับเนื้อเตะไอแอดดัมมันมีภาษาหิจังจอมได้ปัญหาเสดียงนั้นคือทาวีมันอายเนื้อเสียมบานที่เนื้อเปลได้เกี่ยมบอมพลายยืงนู่ให้แอดดัมก็ทำมันจังรีบรอบอมปีทัตตาแทนกาแอดดัมหนึ่งฟื้นแบบนาได้ก็ปัญไตจุ่มปูเนื้อเดือดเตะจิตอุติฮอเมคุมใจสังกัดจิตปรำรวยดมในเดือดตืบหนึ่งจอบชนาวบ้านในแอดอมเป็นการประดามพยาธุปุกเกแบบนั้นและเพื่อจะอันกบุงตันเลยปฏิกรรมปิจิณีก็ดมนางเอาปิจิบรอดปิจิบรอดได้กบุงบอชนาวบอชายกอดให้ก็กบุงดักน้องเธอการรับให้นี่เด็กนักขี้ยงมีติดเนื้อทาปิจิบรอดได้กำตรกอดก็มันสกัดปกกฏกับสกัดได้ตอนนั้นวิ่งมันเม็ดเกี่ยวเรื่องตัวครูนเกี่ยวเรื่องปกกฏเลยเกี่ยวเรื่องประจำปฏิชีตให้เกี่ยวเรื่องชีตตะมูลให้ยืมไปยืมต่อเนื่องยืมสกัดเอาปฏิชีตยืมเบอร์ตะโรคบ่อในตะการวิ่งให้เอากิจที่ตามชัดอ่านนั้นวิ่งไปทายืมนั้นวิ่งจับผ้าจับยืมนั้นจับปากเขียนมีติดเนื้อทาปฏิบรอกขมายกะลาหนโกเจียบเสกลาหนโกให้อัจฉริยะนักเทียบคือลูกมันสกัดได้ลูกจะมาจะจูรุ่มจะบุยนึงจมูกหนึ่งเนี่ยไปเกี่ยวกับไตเนี่ยจะได้ยุ่มดำไปต่อสู้ถึงไม่เอาปฏิกรรมเชียร์นึกมีดไปเกี่ยวกับไตเป็นประกอบมีคุ้มโอชาจิตดามาดอมเองใช้เอียงเขียนบันคืนกอดโพนลือเฟซบุ๊กทาวยางนากระดอยจกอดเนื้อแต่ประตอบมราปิจิปรอดนึกขนมคุ้มระบกอดนึกขนมตีตังระบกอดแอดดอมมีนกาความโตรหรือมวยมีนกาประดอยบอลแบบนาได้แต่ดอมมีคุ้มโอชาได้บานประกาศพิจิมโฮระบกกัญญาณิบัต
เมื่อเขี่ยมเลือกตัดจัดดอลมีคุมดังอ้อระบบกระดาษปะสกีดแต่ปัจจุบันนี้ตัวใบทันเพียบแต่เวียนมันอ้อสำหรับนโยบายกระดาษปะสกีดปัจจัยพวกกวดในแต่ขัดข้อมคือการบ่มเร่าไปเกี่ยวรถดาวิสิกได้สัญญาณในสมรรถรองที่เขี่ยมคอนโทรลเขี่ยมเลือกตัดจัดเลือกตัดจัดในไล่จมพัวกันยาสินเฟย์จันรูจันนี่คือเขี่ยมเลือกตัดจัด ก็ระบายก็ประตูฝึกกิจการสำหรับประโยชน์ที่จะรอดมันเป็นเรื่องนโยบายป่าดีคือไปเจ็บรอดใครกำลังท่าไปเจ็บรอดในจักรโอชาหนึ่งลูกสบายดีๆนะปีใดกัญญาเราฝึกใจจักรใครเย่ใครได้ตั้งปีกัญญาเราฝึกใจโรงไปได้คือไปเจ็บรอดดามิสไปจนุกจัดจัดหายบานบอชนาวก็ฝึกใจจักรใครจะไปกัดใครใจจักรได้กัดบานฝึกกิจการกัดไม้ปีไปเรียท่ามาพูด ทุนเทียนกับคำผมไม่ประมวลทุนเทียนเนียนเนียดับเบย์ยกมาช่วยบอกอบิจิโรอุจาอวัตในสกัดอุจาหนึ่งฟื้นทอดอัตนางเรียมเนี้ยในบรรทุกไปจบตือเรียงรอสัปดาห์ดับเบย์เตอร์ประคุณไปเจียงจะมวยหนึ่งกัญญาได้ละหนึ่งอิจิมุตระพิมุยสำหรับกัญญา บาทโอ้คุณอาดอมเอ็นชัยเอียงเฮ้ยสังคมท่าอาดอมเอ็นชัยเอียงหนึ่งคราวปีเกย์รุ่มลีกันนะปะให้หนึ่งเหมือนหมดละดมมองส้มทวีกาข้างกระดีสไรย์ไปปลุยยืนกับปวงตรายกาบุกเล็กได้ อาทิตย์เดียวซาฟอร์เรียกับล็อกไฮล่ะแต่การเชื่อมสุดจัดไม่ติดอันยุบไปจริงจังนะครับบัดขอบคุณนะดัมเฮอร์ซูมจิบิบเลตเตอร์เตรมนี่หายยืมสังคมได้ยืมหนึ่งจูบเคลียร์จังบานประกาศรบอแอดดัมเดอะเปย์เดอะประกาศวีวอตเตอร์ขังมุกติดบ้านปนได้สำหรับปีนี้ส้มจิบิบเลตเตอร์เตรมในสันบัดเรียบเรียง บาลูนในหนึ่งจิตีเมตรัยสถาบันเนกษัตริย์อันตรายจิตจัดตัวการเจ้าประกันเนกษัตริย์ปีรูปโดยสาขาบ่มปิ้งการเงียจินเนโยปอดมิ้นท่าจิตยุติเนกาโรบอรัฐบาลขนงการยี่ยี่หนึ่งจองปีเนรีกาปอดมิ้นรบบประปวนสับสายไอเกรียกในกัมพูชีปีรัฐนีวอชิงตันลงมวงนเรียนมินสกเรียกาปอดมิ้นนี่ คณะกรรมการการบินเนกษัตริย์ได้จี้องการอันตรายจิตมุ้ยมีนมูลฐานในติกรงนิวยอร์กสหรัฐอเมริกในไงตีดับมุ้ยคาตาลานี่ เก่าตัวกายโยประป้อนตลากายกหมกทั่วตกบกมันในนักกษัตริย์ขมายมันในชุมลูกโอนเพียบหนึ่งนักกษัตริย์อเมริกามันในชุมลูกซอมเบอร์พีเตอร์ได้ทรวดทั่วกายกษัตริย์ในเคมบูรีเดลีได้เปิลนี่บานบัตเวียเตอร์ไฮในครั้งสกเรย์ทลายการดัดดาลองกากาปีนักกษัตริย์นี่อัมพีวินิวอาญาทอกัมพูชีตุ่มและรอดบัตรจับประกันมาเลยนักกษัตริย์แต่งปีรูปนี่ ดำนางจอนขบวนประจำอาเซียนในระบบองค์การการเปลี่ยนเอกสารลูกชอนคริสเปนสนาอ้อยลุนในยุโรปไต้หวันแสนบรรจุยุติเนกาบรัฐบาลได้ทั่วตกบกมันในมือประปอนสับสายไอเกเรียหนึ่งเตอร์อาณาญาติไอในยกซาปอดมิ้นอาจบ่มเป็นการเงียบบกล้วนโดยขมิ้นการเปิดเผยปีการทั่วบาปหรือจ้องอาเขต ปริญญาสลาดดมบงคารัตนากิริลูกเจี๊ยบเป็ดสำหรับเจ้าประกันอัตตาเนกษัตริย์ในคัมบูดีเดลีลูกโอนเพียบหนึ่งลูกซอมบาร์พีร์ปีบัดยุ่งยงกาปีแท้ที่มาไปปีคาเซฮากันลองแต่นี้แปะปอนแต่หนึ่งบันดังระบาดอัตตาเมคมปัตเตคารัตนากิริคือลูกระมามยุดได้ดังเนี่ยตั้งปีทารุมลูบสุดระสากาสำงานบอชนาวได้ซาตาสัมเพียเนี่ยภูมิขนงเปกเนี่ยปะนโยบายกลมปงแต่โฆษณาบอชนาวเจริญกรมประชาคมสังกัดอันนัตติบุญกันลองแต่นี้ เมื่อทวีการปีกระไดนักกษัตริย์กุลกเซย์สะพอนทุลบัญชีในทั้งที่มาไปใบคลายใส่หาถ้าโกนกระไดต่างปีระบาดโลกบานปะได้ซาดรอลกาเจ้าประกันต่างอ้อระบาดดามเจ้าท่าจิก้าเหมือนเปิดกษัตริย์เดคิมบูดีเดลีเตอร์บานบังคับจัดบัตรการยาลายระบาดล้วนกาปีทั้งที่บุญคายกัญญาโดยรองสมปีระบาดรัฐบาลกัมพูชีได้ยกและท่ากษัตริย์ในจุ่มแปะปนรอดระยะเป็นดับชนำได้เกิดจิตตะประเจียงประมุ่ยเลียนใบซานดลาหมกหน้าจีบันตกดอกทุ่นอ้อยมาจากกษัตริย์นิซองในครองระยะเป็นดอกไคล มาจากกษัตริย์ในกัมพูชาเดลีนัสไรเดบราคริสเตียลทุลบานปะได้ซาทกษัตริย์นัสไรมันจุ่มแปะปนรอดดอกจานสันทึกแบบนี้เต้หายทุลบอ้างท่านนัสไรหนึ่งโจคลุนเตอร์บ้องประสันบามีนการทเวสัมมนาการตรมตรตานิเตวิธีฉบับในยุคภายในสายชีวบองการคลอมเมอร์ไรพิพิภพลูกนัสไรเจเนฟเฟอร์ดอนแฮมจัดตุกาทเวตุกบกมันหนึ่งบังกราบหรือประปอนสับสายไอเกเรียดระตะทเวอจำนาทนาสไรเพียบในกัมพูชีทะเลจ่อหนึ่งมีลักษณะอักเคราะห์คลังเหมือนคอปีประเทศกอมมินีในกบายค้างโดยจีประเทศเวียดนาม
ខ្ញុំបាទមូនារ៉េតអាស៊ីសេរីរដ្ឋនី Washington បាទលោកនេះជាទីមេត្រីចៅសង្កាត់អូចាក្រុងបាត់ដំបងនៃគណៈបកសង្គ្រោះជាតិបដញ្ញាជាថ្មីថានៅតែបន្តការងារអភិវឌ្ឍក្នុងមូលដ្ឋានរបស់ខ្លួនជូនប្រជាពលរដ្ឋដោយមិនងាករេឡើយទោះបីជាអាញាធរធ្វើទុកបុកម្នេញក៏ដោយចៅសង្កាត់រូបនេះអះអាងថាមូលហេតុដែលកញ្ញាមិនរៀថយគឺដោយសារយល់ឃើញថាការងារទាំងអស់នោះជួយដោះស្រាយទុកលំបាករបស់ប្រជាពលរដ្ឋឲ្យបានប្រសើរឡើងសូមអញ្ជើញលោកនាងស្ដាប់សេចក្តីរាយការណ៍អំពីរឿងនេះរបស់លោកជាតិចំណានពីរដ្ឋធានី Washington ចៅសង្កាត់អូចាកញ្ញាសិនច័ន្ទពៅរ៉ូសិតមានប្រសាសន៍នៅថ្ងៃទី11តុលាថាបើទោះជាស្ថានភាពនយោបាយក្តៅក្រគុកយ៉ាងណាក្តីក៏កញ្ញានៅតែបន្តការងារចោះជួយប្រជាពលរដ្ឋនៅមូលដ្ឋានរបស់ខ្លួនដោយមិនរញរាឡើយចៅសង្កាត់គណៈបកប្រឆាំងរូបនេះអះអាងថាមូលហេតុដែលសកម្មការងារទៅមុខពីព្រោះគិតថាការងារដែលខ្លួនអនុវត្តគឺគ្មានអ្វីខុសនោះទេតែម្ដងមកនេះខ្ញុំអត់បានយកចិត្តទុកដាក់ខ្លាចរអែងឬមួយក៏មានអារម្មណ៍គិតថាអូត្រូវតែថយក្រោយបំអន់ការងារបន្តិចទៅព្រោះស្ថានភាពនយោបាយវាក្តៅហើយយើងត្រូវអន់ខ្លាចគឺអត់ព្រោះយើងបំពេញការងារបើយើងជាប់ហើយយើងខ្លាចក្នុងការបំពេញការងារបម្រើប្រជាពលរដ្ឋយើងមានអត់មានណីហើយប្រជាពលរដ្ឋគាត់នឹងអត់សង្ឃឹមនៅពេលណាដែលយើងអត់បំពេញកាតព្វកិច្ចជាចៅសង្កាត់ប្រជាពលរដ្ឋក្នុងសង្កាត់អូចាភាគច្រើនគ្រប់គ្រងនឹងការអភិវឌ្ឍរបស់ចៅសង្កាត់មួយនេះហើយថែមទាំងលើកឡើងថាជាចៅសង្កាត់ដែលសកម្មការងារដើម្បីប្រយោជន៍រួមពលរដ្ឋរស់នៅភូមិម្ដងចិញសង្កាត់អូចាម្នាក់អះអាងថាផ្លូវនៅមុខផ្ទះរបស់អ្នកស្រីលិចទឹករាល់ឆ្នាំដោយពុំមានចៅសង្កាត់ណាជួយសាងសង់ឲ្យនោះទេគឺមានតែចៅសង្កាត់ជាប់ឆ្នោតថ្មីរូបនេះបានដាក់លូសង់ផ្លូវឲ្យពួកគាត់ធ្វើដំណើរបានស្រួលចាខ្ញុំគំត្រួខ្ញុំអនណាស់តែកូនបានមកធ្វើផ្លូវឲ្យខ្ញុំនេះខ្ញុំដើរមុនដើរអ្នកលួចទឹកឥឡូវជួណែជាប់មេឃុំថ្មីនឹងខ្ញុំសូមអរគុណដែលជួយបានណែឲ្យខ្ញុំបានផ្លូវដើរនេះគូក្មេងទៅរៀនសិល្បៈទេចាឲ្យគ្នាលោលោណាស់ល្អសម្ដីសម្ដៅគេល្អណាស់មេឃុំថ្មីនេះចំណែកពលរដ្ឋនៅភូមិម្ដងចេញម្នាក់ទៀតថ្លែងថាអ្នកស្រីពេញចិត្តនឹងគ្រប់គ្រងនឹងការអភិវឌ្ឍរបស់ចៅសង្កាត់អូចាពីព្រោះចៅសង្កាត់រូបនេះធ្វើការដើម្បីប្រយោជន៍រួមរបស់ប្រជាពលរដ្ឋបន្តឲ្យបន្តទៀតពួកគ្នាធ្វើការល្អពេលធ្វើការល្អឲ្យបន្តទៀតទៅចង់ធ្វើអីធ្វើស្រេចវិញខ្ញុំមិនខានអីទេឲ្យតែជាប់ទៅគឺចិត្តល្អណាស់ចង់ដូចឲ្យដូចចង់ល្អឲ្យល្អអត់មានចិត្តអាក្រក់ទេអ្នកណាក៏ដោយគាត់ឲ្យដែរអត់ចិត្តអាក្រក់ទេគន្លងមកចៅសង្កាត់រូបនេះត្រូវបានសាលាក្រុងបាត់ដំបងចេញលិខិតក៏ហៅទៅប្រមានជាច្រើនលើករួចមកហើយដោយស្ដីបន្ទោសឲ្យបំពេញការងារតាមបែបរដ្ឋបាលរបស់ក្រសួងមហាផ្ទៃមិនតែប៉ុណ្ណោះការងាររបស់ចៅសង្កាត់រូបនេះជំរុញឲ្យសមាជិករដ្ឋសភាលោកឈៀងវុនឈរជើងមិននឹងហើយបានចុះមកពិនិត្យដល់ទីកន្លែងជាច្រើនលើកច្រើនសារលោកឈៀងវុនថែមទាំងបានស្ដីបន្ទោសចៅសង្កាត់បកប្រឆាំងរូបនេះថាការអភិវឌ្ឍខុសបច្ចេកទេសនិងគ្មានស្តង់ដារទៀតផងមន្ត្រីសម្របសម្រួលសមាគមការពារសិទ្ធិមនុស្សអត់ហុកប្រចាំខេត្តបាត់ដំបងលោកយិនមេងលីលើកឡើងថាការងារអភិវឌ្ឍរបស់ចៅសង្កាត់អូចាពុំមានអ្វីខុសច្បាប់នោះទេហើយលោកក៏សំណូមពរឲ្យអាជ្ញាធរពាក់ព័ន្ធគួរតែងាកមករកការពិភាក្សាគ្នាប្រសើរជាងការទម្លាក់កំហុសទៅលើបុគ្គលម្នាក់ម្នាក់ខ្ញុំអត់ទៅបន្ទោសទេយើងត្រូវចូលរួមទៅវិញខ្ញុំគិតថាចូលរួមដើម្បីធ្វើឲ្យការងារនោះវាបានល្អប្រសើរវិញឧទាហរណ៍ថាការដាក់លូបើមិនជាការដាក់លូនោះវាអត់ត្រឹមត្រូវវាខុសបច្ចេកទេសអញ្ចឹងយើងនាំគ្នាចូលទៅហើយជួបពិភាក្សាប្រជុំជជែកគ្នាទៅថាការដាក់នោះវាអត់ត្រឹមត្រូវទេឥឡូវយើងដាក់ធ្វើរបៀបមួយវិញដើម្បីឲ្យវាបានត្រឹមត្រូវល្អអានេះជាការចូលរួមហើយវាឆ្លើយតបទៅនឹងតម្រូវការរបស់ប្រជាប្រដ្ឋព្រោះពេលនោះគឺលេចក្នុងភូមិឃុំរបស់គាត់បាទចាប់តាំងពីជាប់ឆ្នោតធ្វើជាចៅសង្កាត់អូចាមកទល់ពេលនេះមានរយៈពេល3ខែហើយអំឡុងកាន់តំណែងមួយនេះកញ្ញារ៉ូសិតច្រើនតែបង្ហោះសកម្មភាពការងាររបស់ខ្លួនតាម Facebook ស្ទើររាល់ថ្ងៃទាំងការងារនៅក្នុងសង្កាត់និងចុះតាមភូមិដូចជាការធ្វើផ្លូវក្រាគ្រោះក្រហមនិងការស្ដារប្រឡាយទឹកជាដើមចៅសង្កាត់រូបនេះបញ្ញានឹងបំពេញការងាររបស់ខ្លួនជូនប្រជាពលរដ្ឋទៅមុខទៀតដោយមិនរៀថយឡើយខ្ញុំបាទជាជំនាញអាស៊ីសេរី Washington
บัลลูนในนิจตีเมตรีปรอดประกอบโรบอตติดตัวดำใบโรคกำไรจึงจำชีวิตบานรูอูรตอมทับปุ๊กปีบ้าโรคจำโนมกุฎพุงกรุษาจับตังปีเมียนวิบัตนโยบายในขนมประติมกกรมปรอดสนาตัวเนนโยบายเอาอย่างนี้เตยจะเจคณีหลังวิ่งหรือก็เนี่ยเมียนอัตปุลหรือก็ประติมาอมนัดช่วยสำรอบสำรู้เอาขณะปะนโยบายเมียนสำเร็จแนวแต่งปีในขนมรัฐสภีจับได้คณีทเวกาบอมราชิตมันแม่นจิกาจับจองคณีดำใบบำราคณะปะคลุ้นโนเตลูกแวนสุเมตเรียกาอัมพีปอดเมียนนิปีราธินีวอชิงตันคณะกรรมการกำปองจูบิบัตนโยบายนุปรนมาจ้าชนะแต่ปรังโรคซีมวยไทยดำใบรูมวยไทยกำปองจูปัญหาจีบเพียบในขนมครัวซาเนรถมาโตดบในพนมเปญมาเนี้ยโอนแต่อาถาเชียงมวยคลายหมกนี้ปูคือจับปีรอทาปีบาลมันจับครัวลูกกำสักขาประเทศคณะปะสังกรุจิตดักกบรุ่นมกลูกรถมาโตดบมันเสาร์บานซ่อปลูกเมียนเพียวจีลูกทาการปีมุนลูกอาจจะรกประบานปีระบอรถมาโตดบนี้จับปีปีเมินเรียลเติบใบเมินเรียลตอนตายเลยรถมวยไทยตายมวยเมินเรียลมันจ้องบานพองบานแต่ติดใจเยอะนะเงินบางเชิญดิเมินเชียงเลยปีเมินเมินเชียงเลยเขาบอกเขาได้เลยนาแบบนี้นะคือเขาบานได้เลยตลอดม้าเลยมันเลยเชิญมาแล้วอย่างก็เทิมเงินไปดาวมาจำนายเนี่ยบางร้านดักพิวเตสจอปิดพนมเปญตะขายประเสริฐอุปนิยได้ทลายสมมันเหมือนเจนชมูนังสำเร็จรวบบารมีสวัสดิเพียบปราบทาจับตังติกาบอชนาวเจริญกรมประชาคมสังกัดกาปีคายมิโตนะหมกดอลเปนนี้มันเซอร์มิ้นพิวเตสจอชรันตีได้ทั่วดำนากรรมสานลูกทางการปีมุนมวยไทยลูกไอซอลลอยปีจำนายโรยหายเชียงสามสมเอินเรียลปอนแต่เปนนี้เมียนไทยคลัสเตอร์รกลอยจะสร้างลานมันกรุบวิบัตินโยบายระเวียงคณะปะประชาชนกัมพูชีหนึ่งคณะปะสังกูจิตดำบงล้างการเจงปีจุ่มลวกบกโกระเวียงโลกคนแสนหนึ่งโลกซอมแรงสีกาปีจงชนามปีปอนอปรำระหดริเรียลดาวกาปังเตยตลากาปีสำนักรัฐบาลดำใบรมเลียคณะปะสังกูจิตเจ้าในเปลนี้สถานการณ์แบบนี้เราเนี่ยเพียงนโยบายเนี่ยจะบัดหนึ่งสังคมสิเวิลเมื่อเคยท่าจิการถอยกร้อยในลัทธิประชาธิปไตยหนึ่งเปรียบเทียบสถานการณ์ในเปลนี้อักระโดยการมุ่นบอชนาชนะมวยปอนประมวลรอยกายสับใบหนึ่งมุ่นการบอชนาชนะมวยปอนประมวลรอยกายสับประใบจะดามเนี่ยบางประมอดักพิวเตสโจมันเนี้ยเอาดังท่าลูกจูบการลงบ้านในขนมครัวซาปลุกรับรองเลยโกนเรียนหนึ่งจำนายทลายหอบจอกประจำไงปั่นใจลูกสเตอร์เราประจำโนมันบ้านปลุกเมียนพิวดักปวดรถมาจากชนาวรูปนิสนาเตอร์กันอ่ะปะแตงปีไอ้บรรจับจมลูกดำใบกับไอ้ปวดรถรูนเอพย์คล้ายโดยสับไงไอ้โต๊ะทุกฟังไปแล้วก็ยับรอเลยบ้านเราบ้านเราพวกบูธาเกตัวนี้แม่บอกเกียร์บอกเกินรำรวงเนี่ยบ้านตัวกองไปเจียจุนยังหัวซีเมนต์บ้านแต่แล้วเจียจุนยังเรือเสียสบานนั่งยืนนอนหลอกนี่บางเชื่อจ้ะจุ่มเวงการเลือกลางระบอบโปรดนี่ประเทศสมาคมเศรษฐกิจกลางประป้อนหลบบอลเปิ้ลสังเกตเคยทาวิบัตินโยบายกำปองประตูลางเรียงรอไงเพื่อไอ้ปะปอดอโปรดประกอบระบอบดักจุนเพี้ยวตามบรรดาขาดมวยจำนวนโดยเจียขาดซีมเรียบขาดประเสริฐนุบัตรดำบองหนึ่งคาดกับปอดจีดามรวมมันเซอร์เมียนพิวเตสจอชานโดยมุนเจียปีเซคือพิวมอกปีประเทศโลกหางเหล็กโลกทากลายปีนี้ปรอดโลโดไตตุ้ยก็ลุ่มมันเซอร์ดักได้มนตรีสังคมสีเวอร์รูปนี้โยธาดอลเปิลได้แนะนโยบายสากสากนี้ดำใบอ้อยเซตเกจเมียนดำนาการอ้อลางเวงเราปีวิบัตินโยบายในประเทศกัมพูชาในทางเนี่ยนโยบายชูนี้มาคือเอากรรมกรรายบุคคลมันทางมาโตดบมันทางเนี่ยละมออาชีพกรตัวตายตาตีได้เป็นทางประกอบมุกบอลนั่งแบบปีบ้ามันได้ปราจโนสและจบอย่างคลังไอชีวิตแท้นั่นคือเนี่ยประกอบมุกบอลดังยูนิตเซโจในละมอเซโจมวยจุนกาปรากรดับได้ได้จากว่าโลกคนแซนเนอร์หรือยะเปียจงกรอยนี้รัฐบาลกรมเนี่ยจะบับหายตึงเบอร์นิท้าจีการกบฏชันเตะโปรดหนึ่งกีรอดประหารอดทอมหนึ่งจำนายจะหักกลุ่มออนตราจิตก็มันเชื่ออับได้เมื่อลุหุนแสนทั่วตามอำเภอจัดหนุกได้สหเพียบบรอบบานเจนสิกรีไทยกาโมยกาปิไทยตีประบุนตอล้าอำเปียวเนื้ออรทาปิบาลกัมพูชีปิจารณาลางเว้นจำปูกาทั่วตุกบกมันเองมกเลิกคณะปะประชังโดยคะแนนนี้ได้องค์การคลัมเมอร์ปิภพโลก Global Witness หนึ่งองค์การคลัมเมอร์สัตว์มนุษย์อันตรายจิต Human Rights Watch บันเจนสกเดย์ทลายการสกอลโตรัฐาภิบาลกัมพูชาเพลียมเพลียมกลายปีกระทรวงมหาดไทยดักเปียปดังรวมเรียกคณะปะสังกูจิตนี่ตามสำนักคณะปะโตยโตยปีคือคณะปะฟอนซินเป็ดหนึ่งคณะปะยุบจนกัมพูชาแต่สาธารณะจับตกคณะปะแต่งปีนี้เจียคณะปะอายองดักทลายระบบคณะปะประชาชนกัมพูชา
ដែលធ្លាប់ជាអ្នកនយោបាយជើងចាស់លោកលឺឡាយស្រេងធ្លាប់ស្នើព្រះមហាក្សត្របំពេញព្រះរាជតួនាទីនិងដោះស្រាយចំនួននយោបាយប៉ុន្តែដល់ពេលនេះមិនទាន់ឃើញស្ថាប័នព្រះរាជវាំងឆ្លើយតបយ៉ាងណានៅឡើយទេខ្ញុំបាទវ៉ែនសុមេតអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោនបាទលោកនេះជាទីមេត្រីដោយលោកនេះបានជ្រាបហើយថាក្រុមអ្នកច្បាប់នៅដំណាងរាជរបស់គណៈបកប្រជាជនកម្ពុជាបានបញ្ជូនសេចក្តីស្នើច្បាប់ចំនួន4ទៅគណៈកម្មាធិការអចិន្ត្រៃយ៍សភាស្នើសុំធ្វើវិសោធនកម្មដើម្បីយកអាសនៈរបស់គណៈបកដែលត្រូវតុលាការរំលាយទៅបែងចែកឲ្យគណៈបកផ្សេងទៀតដែលគ្មានសំឡេងនៅក្នុងសភានោះហើយអ្នកវិភាគមួយចំនួនថាអំពើនេះគឺជារឿងធ្វើរដ្ឋប្រហារធម្មនុញ្ញបាទសូមអញ្ជើញលោកអ្នកនាងស្ដាប់សេចក្តីរាយការណ៍ពិស្ដាមួយរបស់លោកទីនហ្សាការីយ៉ាជុំវិញរឿងនេះក្រុមអ្នកច្បាប់បញ្ចេញប្រតិកម្មភ្លាមភ្លាមក្រោយពេលសមាជិកសភាគណៈបកកណ្ដាលអំណាចបញ្ជូនសេចក្តីស្នើសុំវិសោធនកម្មច្បាប់ចំនួន4ទៅកាន់គណៈកម្មការអចិន្ត្រៃយ៍សភាថាជាការប្លន់អំណាចជន់ឈ្លីប្រជាពលរដ្ឋនិងជាការធ្វើរដ្ឋប្រហាររដ្ឋធម្មនុញ្ញមន្ត្រីច្បាប់នៅអង្គការនៃអង្គការ Confrel លោកយើងសុធារាមានប្រសាសន៍ថាលោកមានការសោកស្ដាយដែលតំណាងរាស្ត្រគណៈបកកណ្ដាលអំណាចស្នើសុំធ្វើវិសោធនកម្មច្បាប់ទាំង4នេះដោយលោកចាត់ទុកថាជាការក្បត់ឆន្ទៈប្រជាពលរដ្ឋនិងជារឿងអយុត្តិធម៌ជាទីបំផុតសម្រាប់ម្ចាស់ឆ្នោតហើយដល់ពេលក្រៅយន្តការអីផ្សេងៗអញ្ចឹងទៅទៅជារំលាយគណៈបកឆាយទៀតទៅដើម្បីយកអាសនៈទាំងអស់នេះទៅចែកឲ្យគណៈបកទៅតូចតែជារគណៈបកសម្ព័ន្ធឬក៏ជាគណៈបករណោរបស់ខ្លួនវាជារឿងនេះអយុត្តិធម៌សម្រាប់ប្រជាឆ្នោតមែនទេបាទហើយការធ្វើបែបនេះវាហាក់ដូចជារំលាយឆន្ទៈរបស់ប្រជាពលរដ្ឋដែលគាត់បោះឆ្នោតឲ្យគណៈបកប្រឆាំងហ្នឹងហើយការលើកឡើងបែបនេះនៅក្រៅពេលក្រុមអ្នកច្បាប់របស់គណៈបកប្រជាជនកម្ពុជាបានបញ្ជូនសេចក្តីស្នើសុំវិសោធនកម្មច្បាប់ចំនួន4គឺច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សារាជធានីខេត្តក្រុងស្រុកខណ្ឌនិងច្បាប់ស្តីពីការបោះឆ្នោតជ្រើសរើសក្រុមប្រឹក្សាឃុំសង្កាត់ផ្ញើជូនទៅគណៈកម្មការអចិន្ត្រៃយ៍រដ្ឋសភាខ្លឹមសារនៃការសុំធ្វើវិសោធនកម្មច្បាប់ទាំង4នេះគឺយកអាសនៈរបស់គណៈបកដែលត្រូវតុលាការរំលាយទៅចែកឲ្យគណៈបកផ្សេងៗតាមរូបមន្តសមមាត្រដែលចែងនៅក្នុងច្បាប់ទាំងមុននេះអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសានបញ្ជាក់នៅថ្ងៃទី10តុលាថាលោកមិនបានដឹងពីរឿងនេះទេទោះបីជាបែបនេះក្តីអគ្គលេខាធិការរដ្ឋសភាលោកលេងប៉េងឡុងឲ្យដឹងថាអគ្គលេខាធិការដ្ឋានរដ្ឋសភាបានទទួលការស្នើសុំវិសោធនកម្មច្បាប់ទាំងមុននេះហើយពីខាងគណៈបកប្រជាជនកម្ពុជានិងបញ្ជូនទៅគណៈកម្មការអចិន្ត្រៃយ៍រដ្ឋសភាដល់នឹងប្រជុំពិភាក្សានៅព្រឹកថ្ងៃទី12តុលានៅមុនពេលកិច្ចប្រជុំសភាលើកទី9នីតិកាលទី5ចាប់ផ្ដើមដើម្បីបញ្ជូនបន្តទៅគណៈកម្មការនីតិកម្មនៃរដ្ឋសភានេះជារឿងការងាររបស់គណៈកម្មការកម្មាធិការចន្ទ្រៃជារឿងរដ្ឋបាលដូច្នេះលោកពិនិត្យមើលថាច្បាប់នឹងស្នើមកចន្ទ្រៃតាមនៃទេវទីទេបើចន្ទ្រៃតាមទេវទីហើយលោកនឹងបញ្ជូនទៅគណៈកម្មការជំនាញគណៈកម្មការជំនាញដើម្បីនឹងគណៈកម្មការជំនាញនេះសិក្សាស្រាវជ្រាវហើយឲ្យយោបល់មកគណៈចន្ទ្រៃវិញបាទការស្នើសុំវិសោធនកម្មច្បាប់ទាំង4នេះនៅក្រៅពេលក្រសួងមហាផ្ទៃបានដាក់ពាក្យប្តឹងទៅតុលាការកំពូលដើម្បីសុំរំលាយគណៈបកសង្គ្រោះជាតិយោងតាមបណ្ដឹងរបស់គណៈបកតូចៗចំនួន2ដែលគ្មានអាសនៈនៅក្នុងរដ្ឋសភាគឺគណៈបកហ្វុនសិនពេជ្រដែលជាគណៈបកធ្លាប់ឈ្នះឆ្នោតដឹកនាំរដ្ឋាភិបាលហើយបាត់បង់សំឡេងជាបន្តបន្ទាប់រហូតដល់រលាយអាសនៈទាំងអស់នៅក្នុងរដ្ឋសភានិងគណៈបកទៅបង្កើតថ្មោងថ្មីគឺគណៈបកយុវជនកម្ពុជាដល់អ្នកវិភាគចាត់ទុកគណៈបកទាំងពីរនេះថាជាគណៈបកអាយ៉ងឬជាឧបករណ៍របស់គណៈបកកាន់អំណាចក្រៅពីនេះទៀតលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រមានជាថ្មីទៀតថាគេនឹងរំលាយគណៈបកសង្គ្រោះជាតិចោលបើសិនជានៅតែការពារមេបករបស់ខ្លួនគឺលោកកំសខាការចង់រំលាយគណៈបកសង្គ្រោះជាតិដែលមានប្រជាពលរដ្ឋបោះឆ្នោតគាំទ្រជាង3លាននាក់នេះត្រូវបានអ្នកវិភាគមើលឃើញថាគណៈបកកាន់អំណាចកំសាកខ្លាចចាញ់ការបោះឆ្នោតឆ្នាំ2018ខាងមុខហើយក្រោយពីរំលាយអាសនៈទាំងឡាយរបស់គណៈបកប្រឆាំងយកទៅប្រគល់ជូនគណៈបកផ្សេងដែលគ្មានអាសនៈនៅក្នុងសភានោះគឺដើម្បីឲ្យឃើញថាមានសមាជិកសភាចម្រុះមកពីគណៈបកផ្សេងជាដៃគូនៅក្នុងរដ្ឋសភាសមាជិករដ្ឋសភាគណៈបកសង្គ្រោះជាតិសម្រាប់នីតិកាលទី5នេះមានចំនួន55រូបសមាជិកក្រុមរក្សាឃុំសង្កាត់អាណត្តិទី4ឆ្នាំ2017មានជាង 5,000 នាក់សមាជិកក្រុមរក្សាស្រុកខណ្ឌរាជធានីខេត្តមានជិត800នាក់និងសមាជិកប្រសិទ្ធិមកពីគណៈបកសំរងស៊ីមានចំនួន11រូប
นุประธานคณะปะสังครุจิตลูกเองใช่เอียงมีนประสาทากรมสมาชิกสภาคณะปะสังครุจิตมันโจรมประจุมในทางไอประหอที่ดับปีต่อลานิตีโดยสาแต่การเถื่อตกบกมันในปะประชังไปแทรกการจับกลุ่มกรรมสคาเจดามลูกเองใช่เอียงบรรจงปฏิกรรมได้ถ้าคณะปะการนำนัยไอเถื่อไว้ไว้ตามจัดบานตายมันกระดมเลียชันเตะประเชียประรดโดยชนะตีเรื่องนี้คือยืนมีนาคาโตสุมาเตจะมวยยืนหนึ่งปีนี้สมเอาบัตรปฏิสหกุมจิมุดเดบานช่วยปฏิกรรมชีตั้งปีชั่งนำมาปอดบมุรกายสมวยบ่อนึงนำใบอาการชีมีการกรุบในกุลกาพิจิตรไตกรุบในสมนุกจิมเสดาเลือกเพลย์พิจิตรไตสไรปุปานนึงนำใบช่วยจิมรุ่งช่วยยานะเอาประเทศไทยมาทำไมหนึ่งคือดอกเชนเนื้อกาทุกตุกบกบันหนึ่งสิ่งที่เทียดมูลือกระดาปักสุประชีพที่พิเศษหนึ่งกรมในจังหวัดจัดตกการสนับสนุนสถานกรรมจังหวัดในไทยจะกล้าพลันอำนาจดอกกบฏชันเตียประเชียบปรดมวยจำเฮียงประเทศดอกประเทศปีรัฐธรรมนูญรัฐธรรมนูญมีตราจัดสรรใบจ่ายถ้าในแต่ระบบรัฐสภาเมียนกำหนดปรามชนามหายใจพอดกำหนดในเปรดารัฐสภาทำไมสบัดโจรการดำเนินรัฐสภามันอ้ายจะรวมเลี้ยมุ่นพอดอนัตบานหลายวีแรงตายขนมการในดาริกธาพิบาลไรบ้านตุ่มเละปีดองขนมระยะเปลดปีไข่เมทีวีมีรูปสมบัติมันเจงชิมว่าฝนยลถาในขนมประเทศดาราอนวัตฉบับละอนุคือการทัวร์วิสัตนากรรมฉบับนามวยบ้านลูกตราตายฉบับดานเมียนจะโทรมีนให้อนวัตเตอร์ปักปอลพอลประยะจิตหนึ่งประจีรีเติบกฤษณาสมทัวร์วิสัตนากรรมลางวิ่งมายังเตี้ยนำใบวิสัตนากรรมจะบับบานกึ่กิทวิสัตนากรรมจะบับหน้านำใบบำราพอปริยาจีดจิตทมนังปริเกียปรอดลงเมทวีรุ่มนี้หายตึงเบอร์ระบกณะปะการอำนาจในเป็นนี่กึ่จีตึงเบอร์เมืองเงยปริเกียปรอดนังจีตึงเบอร์รับประหารรัฐธรรมนุนจีจะบับกัมปูระบรอดได้จะบับเซ็งเซ็งเตี้ยมันอายรุมโลบานเนี่ยจะบับอาหังทางสมาชิกสภาคณะปะประยุจังกรรมปริเกียตั้งแต่รุมโลบรัฐธรรมนุนมาดองหายมาดองเตี้ยโป้กึ่งในเป็นละครจังทัวไว้มวยคือตั้งแต่ทวีวิสัตนากรรมฉบับดับเปียปอนตามกร้อยนำใบจิรุเพียบเมือพิคังกรายถ่าสลับฉบับโดยจิการจังกรมจัดโลกสามรังสีจันพิชานโยบายคณะปะประยุจังกรรมปจีบันทวีวิสัตนากรรมฉบับบัญชาชลตังดำนางเรียมดองจีปีดองดัดใจมันเอาเนี่ยโตทวีจีประเทศปะหนึ่งฉบับเซมเซมเตียดเจดามเลือกพิธีลงยืนสุทธิระอังถ่าจีเรื่องมันซอมหัดพอลสาหลายดัดสมาชิกสภาคณะปะการนำนายทวีวิสัตนากรรมดัดไอกระปะดำไรติดตามเอาไว้ดักชวนจังบ้านดำไม่บำราพอประยายคลุนายแบบนี้บ้าระบบวิชีตปัจจัยคือวิชีตรอดที่เนี่ยสำราญเจ้าพิษนาบาชีตวิชีตรอดแต่แบบบอสนาโดยก็เป็นจัดหน้าปั้นนะแต่ก็ใช้บอสนาเอาชนะปั้นแล้วหายรอดได้ที่นี่สำคัญในการสำนึกการที่ในชั้นเตี้ยจะรบในชั้นเตี้ยระบบจัดชนะจัดชนะบอกเอาชนะปั้นนะเอาไปที่เกณฑ์ชนะปั้นมาอยู่ไปนะคือรอดเมียนสับนะติดจัดใจชั้นเตี้ยนึกถึงนึกที่รอดที่ไตรอมปีไตรสรุปในชั้นเจ้าระบบเนี่ยบักชนาวแต่บักสินใดไตรสนักปางอยู่บ้านเด็กล้วนก็ติงจัดในการแบบทุกวิชาธนกรรมแบบนี้อย่างโดยที่กัดบาสำหรับมุ่งโดยเฉพาะตัวใบเชี่ยคณะปะประชังประกาศมันโจรมประจมสพีในทั้งไอที่ดอกปีต่อหล่าหนึ่งเนี่ยจะบับเลือกลานทาการกรมทวีวิสัตนกรรมสิกไดสนาจะบับอย่างบนนี้จิกาทเวรประหารถัดธรรมนุนหนึ่งกบฏสันเตะประเชี่ยปรดใบนากระไดปัญตาอากาศเลขาธิการสพีอาอังถาเกณฑ์ในบรรทอนในแต่วิธีประจมคณะกรรมธิการจันทร์ไรดำใบพนันเมืองสิกไดสนาจะบับนี้หนึ่งสมาชิกสภาคณะปะการอำนาจในใต้บรรทออบากัยประชุมตัวใบเชียขมีนสมาชิกสภามาปีคณะปะประชังกระไดดำใบพิพิธซาเลือระเบียบระเบียบเซมเซมวยจำนวนเตี้ยการบ่ชมเพียนเติมหมกระบบคณะปะการอำนาจในเป็นนี้คือคณะปะนี่หากมันข้อลำปีการโปรยบารมีก็ตัวปีศาจกรมอันตรายเกียรติสหลายในวิพีเลือกลางท้าครบสกามาเพียบระบบคณะปะการอำนาจเถื่อนในเป็นนี้อายจกใจในเอาไว้ละครจังเถื่อกับบรรทายมันสันนมัทท้าไอ้ตัวบันใจจมเนี่ยอยู่อังวายไหลถวายตบตายประเจียปรัดหะเนื้อเงียบสงัดก็ปันใต้ปมีนในถ่าปวกกอดพลายนุไหลปรัดนังไอ้ปราปราศระบกล้วนได้เมียนใจในขนมรถธรรมนุนหายเงือบต่อตังเตรียมเกียร์สัตว์ระบกล้วนหมกเวงในเปลนามวยมินคานขยมตินสักการะอาซีสิไรปิรัฐเนย์วอชิงตันบาดลูกในเนียงกัญญาเติบแต่บานสนับปวดมีนประจำทั้งไงระบวิชิวอาซีสิไรปิรัฐเนย์วอชิงตันในสหรัฐอเมริกลูนินิงกัญญาเนสลับจิตีมิตรัยการวิธีสายระยะเปียมวยมองในวิทยุอาซีสไรจีพิสักไม้ในริตรัยไทยปุตนี้จบจะตรำแน่
បាទជាងខ្ញុំសូមជូនពរដល់លោកនាងកញ្ញាព្រមទាំងក្រុមគ្រួសារទាំងអស់ឲ្យជួបប្រកបតែនឹងសេចក្តីសុខចម្រើនរុងរឿងកុំបីឃ្លៀងឃ្លាតឡើយខ្ញុំបាទជូនចាត់បុតព្រមទាំងក្រុមការងារទាំងអស់នៃអាស៊ីសេរីសូមអរគុណនិងសូមជម្រាបលារីករាយសុខស代